చిన్న పెద్ద పేద ధనిక అనే తేడా లేకుండా అందరూ ఈ కరోనా బారిన పడుతున్నారు. అయితే లాక్డౌన్ టైంలో కాకుండా సడలింపుల తర్వాత ఈ వ్యాప్తి అధికంగా ఉంది. 3 నెలల లాక్డౌన్ తర్వాత కొద్దిపాటి సడలింపులతో సినీ పరిశ్రమలోనూ టీవీ పరిశ్రమలోనూ షూటింగులకు అనుమతి ఇచ్చారు. తాజాగా సినీ ప్రముఖులు టీవీ యాంకర్లకు సోకిన ఈ కరోనా ఇప్పుడు మన అందరినీ ఎంతగానో అలరిస్తున్న జబర్దస్త్ ఖతర్నాక్ కామెడీ షోలోనూ కలకలం రేపుతుంది. తన కామెడీ పంచులతో అనతి కాలంలోనే ఎంతో పాపులర్ అయిన హైపర్ ఆది టీంలోనూ కరోనా రావటం ఇప్పుడు అందరినీ కలవరపెడుతున్న విషయం. హైపర్ ఆది టీంలో పనిచేసే ఒకరికి ముందు కాస్త జ్వరంగా ఉండటంతో టెస్ట్ చేయించుకుంటే కరోనా పాజిటివ్ రావడంతో హైపర్ ఆది టీం మొత్తం హోమ్ క్వారంటైన్లోకి వెళ్ళిపోయారు. ఎన్నో జాగ్రత్తలు తీసుకొని షోని ప్రారంభించినప్పటికీ కూడా కరోనా వ్యాప్తి చెందడంతో జబర్దస్త్ షోని కొన్ని రోజులు నిలిపివేస్తున్నట్లు వార్తలు వస్తున్నాయి.